అలోవెరా చిట్కాలు. ఈ కలబందను తీసుకొని గుమ్మానికి వేలాడదీస్తే దిష్టి తగలకుండా ఉంటుంది. కలబందను గుజ్జుని తీసి ఫేస్కి అప్లై చేసుకుంటే సాఫ్ట్గా ఉంటుంది. వెంట్రుకలకు అలోవెరా జెల్ని పెడితే వెంట్రుకలు సిల్కీగా అవుతాయి. ఫీవర్ వచ్చినప్పుడు కూడా, దగ్గు జలుబు ఉన్న వాళ్ళు కూడా, షుగర్ ఉన్న వాళ్ళు కూడా ఈ విధంగా దీన్ని తోలు తీసిన తర్వాత మధ్యలో ఇలా వస్తుంది. ఈ పైన తోలు తీసేయాలి, లోపలిది ఉంటుంది కదా, ఇది తినవచ్చు. తింటే తొందరగా తగ్గుతుంది. ఇందులోని చిట్కాలు మీకు ఏమన్నా యూజ్ అయితే కమెంట్ మరియు షేర్ చేయండి.